ఫ్రెండ్స్ మనం ప్రజెంట్ రాప్తాడు ఫ్లైఓవర్ బ్రిడ్జ్ దగ్గర ఉన్నాము. సో ఇక్కడ ఒక సైడ్ ప్రజెంట్ కాంపోజిట్ గెటర్స్ అయితే సెట్ చేశారన్నమాట రైల్వే ట్రాక్స్ పైన. సో మరొక సైడ్ అంటే రేపు సండే అయితే సెట్ చేస్తారు. ప్రజెంట్ ఇక్కడ వర్క్ ఎంతవరకు కంప్లీట్ అయింది ఏంటి అనేది మీకు వీడియోలో పూర్తిగా చూపిస్తాను. చిన్న రిక్వెస్ట్, మీరు ఇంకా ఈ వీడియోని లైక్ చేయనట్లయితే లైక్ చేయండి. అలాగే మీరు ఫస్ట్ టైం కనుక మన వీడియో చూసినట్లయితే మన ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కన బెల్ ఐకాన్ కూడా యాక్టివేట్ చేసుకోండి. సో నేను వీడియో పోస్ట్ చేయడం వెంటనే మీకు నోటిఫికేషన్ అనేది వస్తుంది. ఇక మనం లేట్ చేయకుండా వీడియోలోకి వెళ్దాం. ఇప్పుడు మనం ప్రజెంట్ రాప్తాడు ఫ్లైఓవర్ బ్రిడ్జ్ దగ్గర ఉన్నాము. ఇక్కడైతే మీరు చూడొచ్చు, మనకి ప్రజెంట్ రాప్తాడు ఫ్లైఓవర్ బ్రిడ్జ్ పైన కాంపోజిట్ గడ్డర్స్ అయితే సెట్ చేస్తున్నారు. నిన్న అలాగే మొన్న కూడా సెట్ చేస్తారు. మనకి ఈరోజు ప్రజెంట్ వచ్చేసరికి కాంపోజిట్ గడ్డర్స్కి క్రాస్ సపోర్ట్ యాంగిల్స్ అయితే సెట్ చేస్తారు. మీకు ఈ వీడియోలో అయితే పూర్తిగా చూపిస్తాను. మనకి 18వ తేదీ నుంచి అలాగే 21వ తేదీ మధ్య ఇక్కడ రోడ్ అయితే క్లోజ్లో ఉంటుంది. సో వెహికల్స్ అనేది ఇటు సైడ్ ఎవరు రాదండి. అలాగే ఇక్కడ చూడండి, కాంపోజిట్ గడ్డర్స్ సెట్ చేయడానికి పెద్ద క్రేన్స్ అయితే వచ్చాయి. సో దీని వెయిట్ వచ్చేసరికి 300 టన్నులు అనమాట. ఇలాంటివి మనం టాక్ లాక్ దగ్గర కూడా ఆల్రెడీ చూసాము. ప్రజెంట్ ఇలాంటిది ఒకటి వచ్చింది, అలాగే మరొకటి కూడా ఉందన్నమాట. అది కొంచెం డిఫరెంట్గా ఉంది, అది కూడా మీకు చూపిస్తాను. ఆల్రెడీ ఇక్కడ చూడండి, కాంపోజిట్ గడ్డర్స్ ఆల్రెడీ సెట్ చేశారనమాట. మీకు దగ్గరికి వెళ్ళి చూపిస్తాను. ఫ్రెండ్స్ ఇంకా ఈ వీడియోని లైక్ చేయకున్నట్లయితే లైక్ చేయండి. అలాగే మీరు ఫస్ట్ టైం కనుక మన వీడియో చూస్తున్నట్లయితే మన ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కన బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. సో నేను వీడియో పోస్ట్ చేయడం మీకు నోటిఫికేషన్ అనేది వస్తుంది. ఇక్కడ చూడండి, రైల్వే ట్రాక్స్ పైన అయితే ఆల్రెడీ కాంపోజిట్ గడ్డర్స్ అయితే సెట్ చేశారనమాట. మనకి ఈరోజు ప్రజెంట్ వచ్చేసరికి కాంపోజిట్ గడ్డర్స్ మధ్య క్రాస్ సపోర్ట్ యాంగిల్స్ అయితే సెట్ చేస్తున్నారు. సో ఇక్కడైతే మీరు చూడొచ్చు, క్రాస్ సపోర్ట్ యాంగిల్స్ అంటే ఇక్కడ చూడండి, కాంపోజిట్ గడ్డర్స్ మధ్య ఇక్కడ స్క్వేర్ టైప్లో వేస్తారు కదా, సో వీటినే క్రాస్ సపోర్ట్ యాంగిల్స్ అంటారు. సో మనకి రేపు సండే మరొక సైడ్ కూడా కాంపోజిట్ గడ్డర్స్ అయితే సెట్ చేస్తారు. చూడండి, ప్రజెంట్ వర్క్ అయితే ఇలా చేస్తున్నారు. సో మనకి ఒక పక్క ట్రైన్స్ అయితే వెళ్తున్నాయి, ఒక పక్క వర్క్ కూడా జరుగుతుంది. ఇక్కడైతే మీరు చూడొచ్చు, ప్రజెంట్ ఇక్కడ చూడండి వెహికల్స్ అనేది ఏవి రాలేదన్నమాట. రోడ్ అయితే క్లోజ్ చేస్తారు. మనకి 18వ తేదీ నుంచి అలాగే 21వ తేదీ మధ్య వెహికల్స్ అనేది రావు. ఇక్కడ చూడండి, ట్రైన్ చాలా పెద్దది. ఇలాంటిది మనం టవర్ల దగ్గర కూడా చూసామన్నమాట, రైల్వే ట్రాక్ పైన బ్రిడ్జ్ తీసేటప్పుడు. అలాగే ఈ రాప్తాడు ఫ్లైఓవర్ బ్రిడ్జ్కి పైన కంకర రోడ్డు కూడా వేశారనమాట. మీకు ఆల్రెడీ వీడియో కూడా చేసి పెట్టాను. ఒకవేళ మీరు ఆ వీడియో చూడకుండా ఉన్నట్లయితే కింద డిస్క్రిప్షన్లో లింక్ ఇస్తాను, మీరు అక్కడి నుంచి అయితే చూడొచ్చు. ఇక్కడ చూడండి, మనకు ఒక సైడ్ అయితే కాంపోజిట్ కలర్స్ అయితే సెట్ చేస్తారనమాట, మరొక సైడ్ సండే అయితే సెట్ చేస్తారు. సో ఇటు సైడ్ నుంచి అలాగే ఇటువైపు ఇక్కడ చూడండి, ఇక్కడ కాంపోజిట్ కలర్స్ అయితే ఉన్నాయన్నమాట. సో వీటిని ఇంకా ఇటు సైడ్ కూడా సెట్ చేస్తారు. సో మనకి ఇవి సండే అయితే సెట్ చేస్తారనమాట. ఫ్రెండ్స్ ఇంకా ఈ వీడియోని లైక్ చేయకున్నట్లయితే లైక్ చేయండి. అలాగే మీరు ఫస్ట్ టైం కనుక మన వీడియో చూసినట్లయితే మన ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కన బెల్ ఐకాన్ కూడా యాక్టివేట్ చేసుకోండి. సో నేను వీడియో పోస్ట్ చేయడం వెంటనే మీకు నోటిఫికేషన్ అనేది వస్తుంది. ఇది చూడండి, మరొక క్రేన్ అన్నమాట. ఇది చాలా పొడవైతే ఉంది. చూడండి, ప్రజెంట్ ఇది స్క్వేర్ యాంగిల్ సపోర్ట్ని పైకి అయితే తీసుకెళ్తుంది అనమాట. ఇప్పుడైతే మీరు చూడొచ్చు. వీటిని చూడండి, కాంపోజిట్ గెటర్స్ మధ్య అయితే సెట్ చేస్తారు. వీటిని స్క్వేర్ సపోర్ట్ యాంగిల్స్ అంటారు.
మనకి ఇక్కడ ప్రజెంట్ కాంపోజిట్ గైడర్స్ ఎలా సెట్ చేస్తున్నారో మనకి టవర్ క్లాక్ దగ్గర కూడా సేమ్ ఇలానే కాంపోజిట్ గైడర్స్ అయితే సెట్ చేస్తారనమాట. మనకి అక్కడ కూడా ఒక 10 days లోపు అయితే వర్క్ అయితే స్టార్ట్ చేస్తారు. సో ఇక్కడైతే మీరు చూడొచ్చు, మనకి ప్రజెంట్ అయితే ఇక్కడ ఒక సైడ్ అయితే కాంపోజిట్ గైడర్స్ అయితే సెట్ చేస్తారనమాట. చూడండి, ఇంకా సండే మరొక సైడ్ కూడా సెట్ చేస్తారు. అలాగే ఇక్కడ చూడండి, పాత రైల్వే గేట్ కూడా తీస్తున్నారు అనమాట. ఇక్కడ జేసీబీతో మట్టిని అయితే తీస్తున్నారు చుట్టూరా. ఫ్రెండ్స్, ఇంకా వీడియోని లైక్ చేయకున్నట్లయితే లైక్ చేయండి. అలాగే మీరు ఫస్ట్ టైం కనుక మన వీడియో చూసినట్లయితే మన ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కన బెల్ ఐకాన్ కూడా యాక్టివేట్ చేసుకోండి. సో నేను వీడియో పోస్ట్ చేయమంటాను మీకు నోటిఫికేషన్ అనేది వస్తుంది. ఇక్కడ చూడండి, చాలామంది ఆఫీసర్స్ అయితే వచ్చారు. ఇక్కడ చూడండి, ప్రజెంట్ రైల్వే ట్రాక్ సంబంధించి ఇక్కడ పాత గేట్ అయితే తీస్తున్నారు. చుట్టూరా మట్టి అయితే ప్రజెంట్ తీస్తున్నారు అనమాట. సో ఇక మనకి రేపటి నుంచి ఇంకా ఇటు సైడ్ కూడా మనకి కాంపోజిట్ గైడర్స్ అయితే సెట్ చేస్తారు. ఫ్రెండ్స్, నేను రాప్తాడు బ్రిడ్జ్ సంబంధించి చాలా వీడియోస్ అయితే చేశాను అనమాట. ఇంకా ఆ వీడియోస్ మీరు చూడకుండా ఉన్నట్లయితే కింద డిస్క్రిప్షన్లో లింక్ ఇస్తాను, మీరు అక్కడి నుంచి అయితే చూడొచ్చు. మనకి ప్రజెంట్ రాప్తాడు బ్రిడ్జ్ దగ్గర అయితే వర్క్ ఇలా జరిగిందనమాట. సో మీకు ఈ వీడియోలో కొద్ది వరకు ఇన్ఫర్మేషన్ ఇచ్చానుకుంటున్నాను. ఈ వీడియోని వస్తే లైక్ చేసి మీ ఫ్రెండ్స్ కూడా షేర్ చేయండి. ఇక్కడ చూడండి, ఇంతకుముందు ఇక్కడ ఆల్రెడీ కాంపోజిట్ గైడర్స్ అయితే సెట్ చేశారు. వీటిపైన ఆల్రెడీ స్లాబ్ కూడా వేశారు. సేమ్ ఇలానే రైల్వే ట్రాక్ పైన కూడా వేస్తారు. సో ప్రజెంట్ వర్క్ అయితే ఇలా జరుగుతుంది అనమాట. ఈ వీడియోలో మీకు కొద్ది వరకు ఇన్ఫర్మేషన్ ఇచ్చాను అనుకున్నాను. ఈ వీడియో నచ్చితే లైక్ చేసి మీ ఫ్రెండ్స్ కూడా షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. హ్యావ్ ఎ నైస్ డే.